멜로 뮤직 오브 월드 M.M.A 리커셜 현장입니다 자, 나와 봅시다 여기 엄청난 무대가 있다네요 어, 뜨거워! 사랑해요! 정국 도망갈 수조차 없어 너가 너무 달콤해 너무 달콤해 너무 달콤했어 엄청 쉽게 신경밖에 못하는 거야, 신경밖에 맞는 말이야? 아, 이거 아, 가자! 아, 가자! 뭐, 나 이런 거 앞에 있는 남의 카메라 리액션 자, 스태프분들, 팬분들의 환경에서 나올 겁니다 취해주시기 바랍니다 참고, 안녕하지 마시고요 유니크한 좀 부탁드릴게요 방탄소년단입니다 멜론 뮤직 오브 월드 더 비기니 안녕하세요 수고하십니까? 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 안녕하십니까? 멜론 뮤직 오브 월드 탑 10 방탄소년단 멜론 뮤직 오브 월드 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 같이 음악을 듣는다는 것만으로도 정말 같이 있다는 생각이 들더라고요 그런 의미에서 너무 고맙고 사랑한다는 제일 상 받았어요 아미 여러분 참 감독해주시면 되겠습니다 감사합니다 감사합니다 아우 무대 위에서 다들 멋있네 고맙고 얘들아 어차피 고맙고 야 인트로 이거 날아서 머리 이렇게 잡고 머리 안 망가지게 하고 처음에 엄마하고 오금하고 제스트하고 이거하고 이거 제스트 다운지 마 하이팅 뒤에 리프트 내려가 있는 거 오케이 맞아봤다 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 야 리프트 이게 사인가 아 아 아빠님만듀 아 감사합니다 으 저 자식들 내 집을 다 가져 혹시 널 잘 알고 계실걸 요건 나를 불박해 할 줄 패치스 좋아 스프링스 밑 초콜릿 치즈 초콜릿 치즈 더 버려 날리는 아무것도 어금 생각도 미련이야 계속 나 둘 다 찾아줘 둘 다 볼 수 있을 것 같아 매일이 되는 죄가 돼 이제 널 들이켜 넌 계속해 넌 위생해 높은 점은 그 마지막 주인공 가져가 높이 땐 나 멈춘에 없을 것이다 가져가 오늘 많이 많이 오늘 많이 많이 너무 달콤해 너무 달콤해 너무 달콤해 너무 달콤해서 아카롱이 진짜 너무 달콤해, 너무 달콤해, 너무 달콤해 한글자막 by 한글자막 by 한효정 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 한글자막 by 한효정